สวัสดีครับพ่อแม่พี่น้องครับ มื้อนี้เฮาก็มาพ้อกันในบรรยากาศยามมื้อเช้าครับ ฝนตกรินครับมื้อนี้ครับ เป็นบรรยากาศฝนตกรินครับ เบิ่งครับพี่น้อง ท้องฟ้าบ่เปิดครับมื้อนี้ครับ ข้าวเต็มไฮ่เต็มนาครับ เขียวขจีครับ เต็มไฮ่เต็มนาครับ ครับ ก็สิประมาณนี้ครับ มีหญ้าแหน่ครับเล็กน้อยครับ เป็นปกติครับของไฮ่นาครับ บรรยากาศครับ บรรยากาศข้าวเต็มไฮ่เต็มนาครับ เขียวครับ ขอบคุณครับพี่น้องครับ ฝนตกรินนะครับขณะนี้ครับ นี่ครับ ฝนตกกำลังตกรินครับ เบิ่งบรรยากาศครับ สดใสครับ ฝนตกรินครับ ฝนตกรินครับ ถ่ายแข่งฝนครับมื้อนี้ครับ เพราะอยากได้บรรยากาศไปให้พี่น้องเบิ่งครับ ครับ เบิ่งแล้วก็ได้คิดฮอดบ้านฮอดเฮือนก็มาเบิ่งของเฮาเด้อครับ เบิ่งคลิปของเฮาครับ อยู่ต่างประเทศพี่น้องไทยอีสานครับ อยู่ต่างประเทศครับ มาเบิ่งคลิปของเฮาครับ เบิ่งบรรยากาศมื้อนี้ครับ ฝนตกครับ เบิ่งบรรยากาศครับ เขียวสุดไฮ่สุดนาครับ ข้าวน้ำสามปลาครับ พี่น้องครับ ฝนกำลังตก เบิ่งบรรยากาศสวยงามครับ พี่น้องครับ ครับ หลังจากเมื่อวานเฮาไปเมือนาบ่ฮอดครับ มื้อนี้เฮาก็มาฮอดแล้วครับ เบิ่งบรรยากาศครับพี่น้องครับ เฮามาฮอดนาแล้วครับมื้อนี้ครับ มาแต่เช้าแต่เช้าครับ ฮอดนาคือเก่าครับ เบิ่งข้าวเบิ่งน้ำ ข้าวกำลังงามครับพี่น้องครับ น้ำเต็มท่งเต็มท่าครับ บ่อึดน้ำอึดในครับพี่น้องครับ เป็นบรรยากาศที่สวยงามครับพี่น้องครับ ฝากไว้เด้อครับ ผู้ใดคิดฮอดบ้านฮอดช่องกะมาเบิ่งคลิปของเฮาครับ เบิ่งแล้วกะ นี่เป็นบรรยากาศล่าสุดครับ ข้าวกำลังงามครับพี่น้องครับ เบิ่งข้าวครับ ข้าวกำลังงามครับพี่น้องครับ เขียวเต็มท่งเต็มท่าครับ เอาเป็นกอเบิดแล้วครับพี่น้องครับ กำลังงามครับพี่น้อง น้ำก็กำลังมีครับ น้ำก็หลายครับเดี๋ยวนี้ครับ กำลัง